రాసి పెట్టుకున్నారు. రీజనల్ సెంట్రల్ ఆధ్వర్యంలో గవర్నమెంట్ హాస్పిటల్కి మనం బెడ్స్ అందరూ వెటరీనియన్స్ డాక్టర్స్ అందరికి కూడా ఆహ్వానం పలుకుతూ రోటరీ రోటరీ క్లబ్ చేస్తున్న సామాజిక కార్యక్రమాల్లో భాగంగా ఈరోజు జగిత్యాల జిల్లా ప్రధాన ప్రభుత్వ ఆసుపత్రికి స్ట్రెచర్స్తో పాటు గారు పాల్గొన్న సందర్భంలో, అలాగే జడిపి చైర్పర్సన్ గారు శ్రీమతి వసంత గారు పాల్గొన్న సందర్భంలో వారికి ధన్యవాదాలు తెలియజేసుకుంటాం. ఇప్పుడు జడిపి గారు వసంత గారు నేను మాట్లాడాల్సిందే. ఆర్టిఫిషియల్ హ్యాండ్స్ కూడా మనం ఈ భాగంగా మనం చేయడం జరిగింది. అలాగే గవర్నమెంట్ హాస్పిటల్లో మనం కాన్సన్ట్రేటర్స్ ఇవ్వడం కానీ, తర్వాత పీపీఈ కిట్స్ ఇవ్వడం కానీ, అలాగే ఈరోజు ఆక్సిజన్ పెట్టుకునే వీలు ఉన్నటువంటి బెడ్స్ని ఇవ్వడం, ఒక 75,000 రూపాయల వర్త్ చేసేటువంటి ఈ బెడ్స్ ఇవ్వడం జరుగుతుంది. మరి ఇన్ని కార్యక్రమాల్లో మనకు చేదోడుగా వదడుగా ఉన్నటువంటి ఎమ్మెల్యే గారికి చాలా రోటరీ పక్షాన సార్ చాలా రుణపడున్నాం. రోటరీ పరంగా గత ఎన్నో సంవత్సరాలుగా జగిత్యాల ప్రాంతంలో చేస్తున్నటువంటి కార్యక్రమాలు అందరికీ తెలుసు. మరి ముఖ్యంగా ఈ గవర్నమెంట్ హాస్పిటల్ తోటి రోటరీ గతంలో ఎన్నో ఐ క్యాంప్స్ నిర్వహించడం జరిగింది. హాస్పిటల్ బ్యాక్ సైడ్ ప్రెమిసెస్లో ఇప్పుడు డాక్టర్ సంజయ్ కుమార్ ప్రముఖ నేత్ర వైద్య నిపుణులు వారు మైక్రోస్కోపిక్ ఇన్వెన్షన్ కాకముందు కూడా రోటరీ ఒక 10 years బ్యాక్ సైడ్ అక్కడ లిప్రసీ యూనిట్లో ఒక 10 years ఎవ్రీ ఇయర్ ఒక 150 మందికి ఉచిత ఆపరేషన్లు నిర్వహించడం జరిగింది. అలాగే డాక్టర్ వ్యాగ్రేశ్వరుడు ఈజ్ ఎ పోలియో కరెక్టివ్ ఎమినెంట్ సర్జన్ ఫ్రమ్ విశాఖపట్నం, వారి సహకారంతో రోటరీ పరంగా 5 years పోలియో కరెక్టివ్ ఆపరేషన్స్ కూడా గవర్నమెంట్ హాస్పిటల్లో వైద్యుల సహకారంతో, రోటరీ మెంబర్స్ సహకారంతో, అందరి సమన్వయంతో నిర్వహించడం జరిగింది. అలాగే హ్యాపీ ఫౌండర్ డాక్టర్ జగన్ గారి సహకారంతో ప్రముఖ ఈఎన్టీ వైద్య నిపుణులు డాక్టర్ దీన్ దయాళ్ యశోద హాస్పిటల్ గారి టీంతో ఒక 5 years ప్రతి సంవత్సరం చాలా క్వాలిఫైడ్ కాస్ట్లీ ఈఎన్టీ సర్జరీస్ కూడా గవర్నమెంట్ హాస్పిటల్లో నిర్వహించడం జరిగింది. ఈఎన్టీ ఇదే కాకుండా డాక్టర్ వైవి రావు గారని హీ వాజ్ క్లిఫ్ లిప్ గ్రహణమోరి క్యాంప్ కూడా చాలా కాస్ట్లీ ఐటమ్. అది ఒక్కొక్క ఆపరేషన్ సర్జరీ 25-30 రూపాయల విలువగలది కూడా. 5 సంవత్సరాలు డాక్టర్ సంజయ్ గారు మేము అంతా కలిసి గవర్నమెంట్ హాస్పిటల్లో క్లిఫ్ లిప్ క్యాంప్ కూడా నిర్వహించాము. అలాగే గవర్నమెంట్ హాస్పిటల్ గతంలో ఒక 15 వీల్ చైర్స్ కూడా రోటరీ పరంగా హ్యాపీ పరంగా హాస్పిటల్ ప్రజెంట్ చేయడం జరిగింది. అంతేకాకుండా నెబులైజర్స్ కూడా మేము రోటరీ పరంగా హాస్పిటల్కు ప్రజెంట్ చేయడం జరిగింది. అంటే ఎందుకు చెప్తున్నానంటే గత లాస్ట్ ద అసోసియేషన్ ఆఫ్ రోటరీ అండ్ గవర్నమెంట్ హాస్పిటల్ టీమ్ వీ కుడ్ ఏబుల్ టు డూ సో మెనీ సచ్ యాక్టివిటీస్. మరి ఇప్పుడే మా అధ్యక్షులు చారి గారు చెప్పినట్టు మొన్ననే రీసెంట్లీ ఒక ఫిజికల్లీ హ్యాండిక్యాప్డ్ హ్యాండ్స్ చాలా కాస్ట్లీ, ఒక్కొక్క హ్యాండ్స్ విలో 25-30,000, ఒక 10 మంది పేషెంట్లకు హ్యాండ్స్, ప్రాస్టేట్ హ్యాండ్స్ సంథింగ్ ఆ టెక్నికల్గా అవి కూడా ఈ మధ్యన ఇవ్వడం జరిగింది. అలాగే ఈ మధ్యన ఆక్సిజన్ కాన్సన్ట్రేటర్స్ అనుకోండి, మాస్క్స్, అలాగే అక్కడ హాస్పిటల్లో ఉన్నటువంటి సిబ్బందికి, పారిశుద్ధ కార్మికులకు ఈ కోవిడ్ సందర్భంగా నిత్యావసర వస్తువులు కూడా రోటరీ పరంగా ఈ మధ్యనే ప్రజెంట్ చేయడం జరిగింది.
మరి భవిష్యత్తులో కూడా మరి ఎమ్మెల్యే గారి సహకారంతో, జడ్పీ చైర్మన్ గారి సహకారంతో రోటరీ విల్ డూ సో మెనీ సచ్ యాక్టివిటీస్. షార్ట్లీ జైపూర్ ఫుడ్ క్యాంప్ కూడా నిర్వహించడానికి మేము డిసైడ్ అయ్యాము. ఇప్పుడే స్క్రీనింగ్ చేసేసి జైపూర్ ఫుడ్ అంటే ఎవరైనా అంగవైకల్యం కలిగిన, పోలియో వ్యాధి వల్ల కానీ, స్నేక్ బైట్ వల్ల కానీ, మరి యాక్సిడెంట్ వల్ల కానీ కాలు మోకాలు కిందికి పైకి పోయిన వారి ఒక లిస్ట్ తీసేసుకొని గతంలో నిర్వహించాము. అది ఇప్పుడు లాంగ్ ఒక 2 years మధ్యలో గ్యాప్ వచ్చింది. అది కూడా జైపూర్ ఫుడ్ క్యాంప్ కూడా షార్ట్లీ నెక్స్ట్ మంత్ ఈ కోవిడ్ లిఫ్ట్ అయ్యాక నిర్వహించాలని మేము నిర్వహించడం జరిగింది. ఎన్ని కార్యక్రమాలు చేసినా ఐ క్యాంప్స్ అయితే మనందరూ తెలుసు. లాస్ట్ రోటరీ హ్యాపీ విత్ ద హెల్ప్ ఆఫ్ అవర్ హానరబుల్ ఎమ్మెల్యే మోర్ దాన్ 9,000 ఫ్రీ ఆపరేషన్స్. ఇది ఒక స్టేట్ రికార్డు. రోటరీ పరంగా కూడా మాకు ఎన్నో ప్రశంసలు, అవార్డ్స్ రావడం జరిగింది. దట్ క్రెడిట్ గోస్ టు అవర్ హానరబుల్ ఎమ్మెల్యే. ఈ స్టిల్ డూయింగ్. ఈ కోవిడ్ వల్ల కొద్దిగా గ్యాప్ వచ్చింది, కానీ రీసెంట్లీ చాలామంది ఐడెంటిఫై చేసేసి ఉచితంగా చేయడం చాలా ఇట్స్ పెద్ద వండర్. అది మరి అది చేస్తున్నాము. ఇన్ ఫ్యూచర్ ఆల్సో విల్ డూ సో మెనీ సచ్ యాక్టివిటీస్. మరి కోవిడ్ అనుకుంటే ఈ కోవిడ్ సందర్భంలో మరి డాక్టర్ రామకృష్ణ గారు కానీ, సుదక్షిణాదేవి గారు కానీ, మరి గతంలో ఒకసారి శాసనసభ్యులు గారు కూడా చెప్పడం జరిగింది. వారు చేస్తున్నటువంటి సేవలు, మరి వారి ఆరోగ్యాన్ని లెక్క చేయకుండా, వారి ప్రాణాలను లెక్క చేయకుండా వారు చేసినటువంటి విలువైన వెలగట్టలేని సేవలకు రోటరీ, రెడ్ క్రాస్ హ్యాపీ. వి సెల్యూట్ టు ద హాస్పిటల్ డాక్టర్స్ అండ్ టీమ్. అండ్ గౌరవ శాసనసభ్యులు కూడా ఈ మధ్యనే నేను పేపర్లో చదవడం జరిగింది. వారు కూడా మరి శిరస్సు వహించి వారికి ప్రణామం చేశారంటే మనందరం వారికి సహకారం, వారి కోఆపరేట్ చేయవలసిన బాధ్యత మనందరిది ఉంది. కాబట్టి ఐ వన్స్ అగైన్ థ్యాంక్ ఆల్ ద రోటరీ మెంబర్స్ ఫర్ కండక్టింగ్ సో మెనీ సచ్ యాక్టివిటీస్. థ్యాంక్ యూ. ప్రధాన ఆసుపత్రి అనేటువంటి దాంట్లోకి జైత్యాల్లో ఉన్న నిరుపేదలు ఎక్కువగా జిల్లా ప్రధాన ఆసుపత్రికి వస్తారు. కాబట్టి ఇక్కడ జైత్యాల్లో నా రోటరీ క్లబ్ వారు స్వచ్ఛందంగా ఈ కోవిడ్ మహమ్మారి సమయంలో మేము కూడా మన స్థానిక శాసనసభ్యులు మాకు కానీ మేము కూడా మాకు తోచినంత విధంగా సాయం చేస్తామని చెప్పేసి అండగా ఉన్నందుకు ప్రత్యేకంగా వారికి హృదయపూర్వక అభినందనలు తెలియజేస్తున్నాను. ఎందుకంటే చాలా కార్యక్రమాలు కూడా నేను పేపర్లో చూస్తుంటున్నా. మొన్న ఆక్సిజన్ కాన్సన్ట్రేటర్లు కావచ్చు, పీపీఈ కిట్లు కావచ్చు, ఇంకా సంజయ్ అన్న గారు కూడా రోటరీ క్లబ్ మెంబర్గా గతంలో నుంచే వారు సామాజిక సేవకులు. రాజకీయ పరంగా కాకముందే వారు అప్పుడే వారికి సామాజిక సేవ దృక్పథం ఉంది. చాలామంది జైత్యాల నియోజకవర్గమే కాకుండా జైత్యాల జిల్లా వ్యాప్తంగా కూడా అందరూ కూడా ఎక్కడికి వెళ్ళినా కూడా ఒకసారి కల్లారా చూస్తామని చెప్పేసి నేనే ఒక 2-3 సందర్భాలలో చూసిన పెద్ద మనుషులందరూ కూడా అంత ఆప్యాయంగా వచ్చిర్రు అంటే వారికి ఎంత మంచి సేవలు అందిస్తే వారు ఒక మనిషిని గుర్తిస్తారు. కాబట్టి అంత మంచి నాయకుడు, అటు సామాజిక సేవా పరంగా ఒక ప్రముఖ నేత్ర వైద్య నిపుణులు ఈరోజు మనకు శాసనసభ్యులుగా ఉండడం జైత్యాల నియోజకవర్గ ప్రజలందరి అదృష్టంగా భావిస్తూ ఈ కార్యక్రమంలో పాల్పంచుకుంటున్న ఈ యొక్క సంస్థ సభ్యులు చైర్మన్ గారు చారి గారు, అదేవిధంగా టి సూర్యం గారు, కౌన్సిలర్ జగదీష్ గారు, టీఆర్ఎస్ నాయకులు భోగ ప్రవీణ్ గారు, అదేవిధంగా ఈ సంస్థను అంతా కూడా మా సంజయ్ అన్నకు చేదోడువాదోడుగా ఉంటూ నడిపిస్తున్న గౌరవ పెద్దలు మంచాల కృష్ణ గారికి, హాస్పిటల్ సూపరింటెండెంట్ సుదక్షిణ మేడం గారికి, ఆర్ఎంఓ రామకృష్ణ గారికి, అదేవిధంగా ఈ కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయులు సిరిసిల్ల శ్రీనివాస్ గారికి, అందరూ కూడా ఒక టీం వర్క్గా ఉండి ఈ యొక్క సంస్థ ద్వారా అనేక మందికి సేవలు అందిస్తున్నందుకు మరొకసారి వారికి హృదయపూర్వక అభినందనలు తెలియజేస్తూ, ఇటు తెలంగాణ రాష్ట్ర ప్రభుత్వం కూడా మన జైత్యాల జిల్లా ప్రధాన ఆసుపత్రిలో అనేక మౌలిక వసతులు కల్పిస్తున్నప్పటికీ కూడా మన జిల్లాలో చాలామంది ఆర్థికంగా ఉండవచ్చు, పేదవారు ఉండవచ్చు. ఆర్థికంగా ఉన్న వాళ్ళందరూ కూడా ఈ విధంగా సేవ చేయాలనే దృక్పథం అందరికీ ఉండదు. కాబట్టి మంచాల కృష్ణ గారు కావచ్చు, వాళ్ళ టీం అందరూ కూడా ఉన్న దాంట్లో వాళ్ళు ఒక టీమ్గా ఏర్పడి గత 5 సంవత్సరాలు అంతకు ముందు నుంచి కూడా ఇటువంటి సామాజిక సేవా కార్యక్రమాలు నిర్వహిస్తుంటే ఇదంతా కూడా నడిపిస్తున్న మా సంజయ్ అన్న గారికి కూడా జైత్యాల జిల్లా పక్షాన్ని, ఎందుకంటే జిల్లాలో ఉన్న ప్రజలందరూ వస్తారు, ఓన్లీ కాన్స్టిట్యున్సీ ప్రజలు రారు కాబట్టి వారికి ప్రత్యేకంగా అందరి తరపున హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తూ
ఇదే విధంగా రోటరీ క్లబ్ వారికి మా సహకారం సంజయ్ అన్న గారితో పాటు మేమందరం కూడా మీకు అండగా ఉంటాం. మీరు కూడా మీ సహకారమే గొప్పది ఈ సమయంలో అని తెలియజేసి ఇటువంటి మంచి కార్యక్రమాలు మునుముందు కూడా మీరు చేయాలని చెప్పేసి మనస్ఫూర్తిగా ఆకాంక్షిస్తూ ఇక్కడికి ఆహ్వానించినందుకు మీ అందరికీ మా సంజయ్ అన్న గారికి కూడా ధన్యవాదాలు. రోటరీ క్లబ్ ఆధ్వర్యంలో స్ట్రెచర్లు ఇచ్చే కార్యక్రమం జరుగుతూ ఉంది. మరి ఇప్పుడున్న పరిస్థితి కరోనాతోటి ప్రతిరోజు ప్రాణాలు పోయేది తెలుస్తున్నాం. ఇవాళ పొద్దుగా లేచినప్పటికెళ్ళి చూస్తే కూడా నాకు దాదాపు 25 సంవత్సరాల నుంచి సుపరిచితులైన ఒక పెద్ద మనిషి, అదేవిధంగా ఆ కుటుంబం వాస్తవంగా మా రోటరీకి కూడా అనుబంధం ఉండే. హైదర్పల్లిలో యువకుడు 29 సంవత్సరాల యువకుడు కరోనాతో చనిపోయాడు. ఆ పిల్లల చెల్లెకి మేము రోటరీకి వెళ్ళి ఫ్రీ హార్ట్ ఆపరేషన్ కూడా చేయించేంటి విజయలక్ష్మి ఇలా అన్న. అంటే ఇప్పుడున్న పరిస్థితి ఇంకా కూడా ఎంత భయంకరంగా ఉన్నదని చెప్పి మనం అర్థం చేసుకోవచ్చు. ఒకవైపు కొంత మరణాలు తగ్గినా కేసులు తగ్గినా కానీ ఇప్పటికి కూడా కరోనా వ్యాధి అనేది ముట్టుకుంటే అంటుకుంటుంది, దగ్గర పోతే అంటుకుంటుంది, గాలి వీలుతో అంటుకుంటుంది. కాబట్టి అత్యంత జాగ్రత్తగా ఉండాల్సిన అవసరం ఉన్నదని చెప్పి కూడా తెలియజేస్తాం. మరి ఈ సందర్భంలో జగిత్యాల చుట్టుపక్కల ప్రజలకు మన మీడియా ద్వారా తెలియజేసేది, ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అని మొదటి కూడా చెప్తాం. అందుకే మేము ప్రివెంటివ్ హెల్త్ క్లినిక్ అని పెట్టి చాలా కార్యక్రమాలు చేసినాం. రోగం వచ్చిందానికంటే నివారించుకోవడం అత్యంత ముఖ్యం, నివారించుకోవడం. కానీ ఇన్ని తెలిసినా కానీ మనం చేస్తున్న అజాగ్రత్త వల్ల ఇవాళ బీమారు మనకు అంటుతున్నది. కాబట్టి ముఖ్యమంత్రి గారు ఏదైతే ఇప్పుడు లాక్డౌన్ పెట్టినరో దానికి కారణమే మనం ఒకరికొకరం దూరం ఉండాలని. కాబట్టి 2 గంటల వరకు లాక్డౌన్ ఉంటుంది, ఆ తర్వాత తిరగవచ్చు. కానీ 2 గంటల వరకు తిరగవచ్చు, ఆ తర్వాత తిరగకూడదు. కానీ ఈ 2 గంటల లోపు కూడా మనం చాలా జాగ్రత్తగా 3 లేయర్ మాస్క్, డబల్ మాస్క్ పెట్టుకోవాల్సింది అందరూ కూడా కోరుతున్నాం. ఎందుకంటే ఈ కరోనా వ్యాధి కొన్ని దేశాలలో, అభివృద్ధి చెందిన దేశాలలో, ధనిక దేశాలలో పూర్తి స్థాయిలో టీకా పడ్డాక కొంత చాలా మటుకు కంట్రోల్ వచ్చింది అంటున్నాం. కానీ మన దగ్గర ఇక టీకాలు అందరికీ రావాలంటే ఇవాళ అయ్యే పని కాదు. ఇదే రాజకీయ వేదిక కాదు, కానీ బరాబర్ ఒక ఏడాది పడుతుంది. మరి ఏడాది తర్వాత ముందుగా వేసుకున్న ఆశ ఉంటుంది, అది పనిచేస్తుందా, మళ్ళీ తీసుకుండా లైన్లో నిలబడా, అది మళ్ళీ నిలబడిన పరిస్థితే ఉన్నది. చాలా ముందు తీసుకున్న వాళ్ళు నిలబడి స్టార్టింగ్. కానీ అప్పటి వరకు ఈ మళ్ళీ లైన్ వచ్చే వరకు, ఈ కొనలు అయ్యే వరకు, నా లైన్ వచ్చే వరకు అసలు నా శరీరంలో ఆ యాంటీబాడీస్, రోగ నిరోధక శక్తి నానంటే నానే కాదు, సంవత్సరం ఉంటుందా 9 నెలలు ఉంటుంది ఇంకా తెలియదు, ఎందుకంటే కొత్త బీమారి. కాబట్టి ప్రజలు చాలా అప్రమత్తంగా ఉండాలి. దానికి తోడుగా మొన్న ఏదైతే అయిందో చాలా కేసులు పెరిగినాయో సెకండ్ వేవ్ అని. మరి మన జగిత్యాల ప్రాంతంలో దగ్గర 500 మంచాలు ఫుల్ ఉండే. అది పోగా ఇంకొక 500 మంది కరీంనగర్లో ఉండ్రి, 50 మంది పైసలు ఉన్న వాళ్ళు, బాగా బీమారు ఉన్న వాళ్ళు హైదరాబాద్లో ఉండ్రి. ఏం లేకుండా ఒక 1000 మంది మంచం బట్టి ఉండ్రి. మరి ఇప్పుడు అది బాగా తగ్గింది, బాగా అంటే బాగా తగ్గింది. కానీ డేంజర్ మాత్రం పోలే. అజాగ్రత్త వహిస్తే మళ్ళా గదే బతికవుతుంది. అంతకుముందు ఈ కరోనా కాంప్లికేషన్ లేవు. మరి మొన్న ఎక్కడైతే బాగా ఎక్కువ జరిగిందో దానివల్ల ఆ రద్దీ కావచ్చు, లేదా మందులు ఏం వాడాలి అర్థం కాకనో, అర్థమయ్యో సరైన ప్రోటోకాల్ లేక షుగర్ ఉన్న వాళ్ళకు ఈ బ్లాక్ ఫంగస్ ఒకటి స్టార్ట్ అయ్యి ఇలా పొద్దుటికెళ్ళి 2 హైదరాబాద్ పంపించాం. ఇప్పుడే మనం ముందే చిట్టి హాస్పిటల్ తీసుకొని పోయారు, ఏంటి కోటి హాస్పిటల్. అంటే చాలా భయంకరంగా ఈ సిచ్యువేషన్ ఉన్నది. దీంట్లో ప్రజలందరూ కూడా భాగస్వామ్యులు కావాలి. ఒకవైపు మనం అంటించుకోకుంటుండడం, రెండో వైపు కొంతమంది ఎవరైతే ఉపాధి కోల్పోయారో వాళ్ళకు దానాలు చేయడం, మూడవది ఈ కరోనాను ఎదుర్కోవడానికి ప్రభుత్వంతో పాటు స్వచ్ఛంద సంస్థలు కూడా ముందడికి రావాలి. నేను రాజకీయాలు లేకముందు చెప్పినా, ఇప్పుడు ప్రభుత్వాలు ఉన్నా కానీ మళ్ళీ అదే మాట చెప్తా ఉన్నా. అత్యంత ధనిక దేశాలలో కూడా స్వచ్ఛంద సేవా సంస్థలు చాలా గొప్ప పాత్ర వహిస్తాయి. ఇవాళ మేము ఇక్కడ చూపెట్టే రోటరీ క్లబ్ లేదా ఇంకా లయన్స్ క్లబ్ అవన్నీ కూడా ప్రపంచంలో ధనిక దేశాల నుంచి వచ్చినాయి. అంటే
ధనిక దేశాల్లో కూడా స్వచ్ఛంద సేవా సంస్థల ఆవశ్యకత ఉన్నది. మరి అటువంటిది అక్కడనే అవసరం ఉంటే ఇక బీద దేశాలలో ఉండదా? ఈ బీద దేశాలలో దాని సభ్యులు మనం చూసినాం. మిత్రులు మంచాల కృష్ణ గారు కాన్సన్ట్రేటర్స్ అవన్నీ ఇవ్వడం ఇప్పుడు ఇవిస్తున్నాం. అదేవిధంగా వాసవి క్లబ్ నుంచి కూడా మిత్రులు బొట్ల జగదీష్ వాళ్ళు కూడా మాట్లాడారు. గౌడ్షెట్ చిరంజీవి సెట్ కొడుకు వాళ్ళు హైదరాబాద్ నుంచి తెప్పిస్తున్నాం అన్నారు. అంటే ఈ రకంగా ఎవరికి వారు కూడా కొంత ముందడికి రావాలి. ముఖ్యంగా ఈ ప్రాణవాయువుని ఇచ్చే ఆక్సిజన్ కాన్సన్ట్రేటర్స్ ఎంతమంది ఎన్ని వీలైతేని ప్రభుత్వ ఆసుపత్రికి డొనేట్ చేయాల్సిందిగా మేము మీడియా ద్వారా కూడా కోరుతా ఉన్నాం. దాని ద్వారా ఆక్సిజన్ షార్టేజ్ ఇప్పుడు లేదు, కానీ రేపు ముందు అవసరం ఉంటుంది కాబట్టి తీసుకోవాలి. మరి ఇక వ్యాపారస్తులే అంతకుముందు 20,000 దొరికేటి, అది ₹1,00,000 దాకా పోయినాయి. ఇప్పుడు మళ్ళీ కొంచెం రేటు తక్కువ వచ్చింది, రేటు కొంచెం తక్కువ వస్తున్నది. వేరే దేశాలలో చాలా పెద్ద ఎత్తున ఉత్పత్తి చేసి పెట్టింది, కానీ ఇక మన దేశంలో అంత ముందు ఆలోచన చేయలేదు. ఏదేమైనా కానీ ఈనాడు మళ్ళీ మీడియా ద్వారా తెలియజేసేది ఏంటంటే ఈ కోవిడ్ మహమ్మారి అంటించుకోకుండా చూడాలి. అదేవిధంగా మరొకసారి రోటరీ మిత్రులందరూ కూడా నా హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తా ఉన్నా. దాంతోపాటుగా ఎన్నిసార్లు చెప్పినా తక్కువనే, జగిత్యాల ప్రభుత్వ ఆసుపత్రిలో సేవలు చాలా గొప్పగా అందుతున్నాయి. జగిత్యాల ప్రభుత్వ ఆసుపత్రిలో ఆక్సిజన్ సిలిండర్లై, ప్రభుత్వ ఆసుపత్రిలో ప్రభుత్వం మందులు ఇచ్చింది. దాంతోపాటుగా అక్కడ డాక్టర్లు, సిస్టర్లు, వార్డ్ బాయ్లు అందరూ కూడా ఎన్నలేని సేవ చేస్తున్నారు. బీద ప్రజలు, డబ్బులు లేని వాళ్ళు ఎక్కడికో పోయి పైసలు ఖర్చు పెట్టుకొని ఇబ్బంది పడే బదులు ప్రభుత్వ ఆసుపత్రికి వెళ్ళండి. ప్రైవేట్ ఆసుపత్రికి వెళ్ళినప్పుడు కూడా ప్రభుత్వం బిల్స్ ఇంత పెట్టాలని చెప్పింది, తప్పకుండా ప్రభుత్వం ఎంత బిల్ చెప్పిందో గంతే ఇచ్చిరాదని చెప్పి కూడా మీడియా ద్వారా తెలియజేస్తున్నా. ముఖ్యంగా ప్రభుత్వ ఆసుపత్రి సేవలు వినియోగించుకోవాలి. అందుకని చెప్పే కొన్ని అవసరాలు లేని చెప్పి ఇట్లాంటి స్ట్రెచర్స్, మన ఆక్సిజన్ కాన్సన్ట్రేటర్స్, వాళ్ళ సేఫ్టీ కోసం మాస్కులు ఇవన్నీ కూడా ఇవ్వడం జరుగుతూ ఉంది. మరి ఈనాడు ఈ కార్యక్రమం ఇక్కడ ఏర్పాటు చేసిన మన రోటరీ మిత్రులకు, ఈ కార్యక్రమానికి వచ్చిన సోదరిమణి జడ్పీ చైర్పర్సన్ వసంత గారికి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తాను.